สารพัดตำ เริ่มต้น 40 บาทเอง ตำไทย 40 ตำปูม้า 80 ตำปูเค็ม 40 ตำกุ้ง 60 ตำโคราช 40 ตำข้าวโพด 50 ตำหอยดอง 50 ตำหอยแครงก็มีนะคะ 60 บาท ตามป้ายนะคะ ตามนี้เด้อ ร้านส้มตำ ข้างๆ ซีเจนะคะ แม่ใหญ่นั้นแนะนำข้อยมาหาเจ้าว่ามีหมูยอ ข้อยมา น่ะ ไก่ดังกรอบ กรอบมาก มีขนมด้วย เขาเรียกขนมอะไรเนาะนี่ โอ้ ชิ้นละ 20 บาท สบายดีทั่วโลกจ้า ยินดีต้อนรับทุกท่านเข้าสู่ช่องรจนาพารีวิวตลาดแชนแนล พาทุกคนรีวิวตลาดเลยค่ะ อาหารการกิน มาเบิ่งเบะ ตัวแมง บ่มีเบะ มีแต่ตำ มันมีเฮียนเพิ่นพุ้น เฮียนนั่น ยายล็อกพุ้น อยู่ไส หลังเบียร์ไว้ ทางเบียร์ ทางซอยลงไปย่างไปนี่ เฮียนยายล็อกเพิ่นน่ะ ชื่อเพิ่นน่ะ แม่นบ่ เออ มันเป็นผู้เฮ็ดเอง แม่นบ่ ลาวบ่มาขายโต้รุ่งบ่ เอ้า มันบ่มีหม่องนั่ง โอ้ เอ้า เราลงไปตลาด เด้อค่ะพี่น้อง แมง แมลง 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 แมงเด้อพี่น้อง มันจะเป็นหมูยอแผ่นน่ะ เอาอยู่บ่ ฮะ เป็นหมูยอ ลาวบ่มักกินแม่แบบนั้น ลาวมักกินอันที่ห่อใส่ใบตองหั้นนะ เขาเลือกกินให้เด้อ แมลงนะคะพี่น้อง ดักแด้ ปลา เต็มหม้อบักใหญ่เลย มีฮอดปลาแก้ว มันมีแต่ บุกครัวเบะเลย ปลาแก้ว ปลาทอด กินกับตำบักถั่ว จานละ 50 จานละ 20 บ่เบะ อันปลาแก้วนี่จานละ 20 บาทกับ 50 ปลานี่มีแต่จานละ 50 โอ้ ปลาขาวนี่ บ่ มันเฮ็ดยากเด้เนาะ โอ้ย เพื่อสิได้กิน ผู้บ่เป็นอีหลีก็บ่ได้ มุ่นอำยอบผู้เป็น ตากแดดแล้ว คันคือหนูละมุ่น ตากแดดจั่งมาทอด พี่น้องจ๋า ข้าวโพดก็มีเด้อ บ่ได้กินดอก ให้เขากินผัดกะเพราน้ำพริกกะปิเอา ส้มผักเสี้ยนก็มี ถุงละ 10 บาทเอง ส้มปลาจ้อมก็มี ส้มปลาซิวก็มี บอกเขาเจ้ามาถือแน่ไอ้โผล่เลย เป็นแผ่น เป็นแผ่น อยู่โต้รุ่งพังโคนเด้อพี่น้อง สลัด น่ากินมากเลยอ่ะ จ้า สีสันสวยงาม สิมาโดดกินกะเพราอยู่ในรถบ่เนาะ ขนมเด้อค่ะ น้ำเพื่อสุขภาพก็มี ให้เลยเด้อค่ะ กับข้าวแกงนะคะ แม่เจ้าบ่ได้มาขายอันเนาะ อยู่ตลาดแลงเนาะ อ๋อ จ้ะ ไปแล้ว เห็นเราเลาะอยู่ทางเฮือน เอ๊ะ อันนะ ตำ แม่นบ่ ยำมะม่วงบ่ เราเลาะเล่นอยู่ทางบ้าน ทางเฮือนข้อยคือร้านถูกดี ลืมเอิ้น บ่ได้เราไปแล้ว บ่ เราว่าจะลืมไปอุดหนุนลูกสาวเฮาอยู่โต้รุ่งได้หรอวะ กับข้าวนะคะ ผัดเผ็ดปลาดุกก็มี น่าทานมากเลยอะ ลาบเป็ดก็มี อาหาร กินกับข้าวเจ้า ข้าวสวย ลาบเนื้อก็มี ป่นปลาก็มี ป่นปลาทู ป่นเห็ดฟาง ป่นปลา ชุดละ 20 บาท ปลาก็มีนะคะ และในร้านนั้น ผมเห็นเงาคนเดินไปมาอยู่หลายครั้ง ปลาทอด เป็นก้าวเท้าเดินไม่ง่าย เขาใจอดขนาดเลยทอดเป็น ย่างก้าวที่เหยียบลงบนใบไม้ห้องมันดังกรอบ ทอดได้สวยงามมากเลย ดังจนผมรู้สึกประหม่า สีสันน่าทานเลย หน้าประตู ผมยื่นมือไปเลือกประตูไม้บานนั้น เสียงรางที่เป็นไม้ดังรืด มันดังและสั่นสะเทือนมาถึงมือผม ทันทีที่ผมก้าว หมกปลาตองก็มี ทำสวยมาก หมกละ 20 บาทเอง หมกหน่อไม้ 20 หมกปลาตอง 20 มีเงิน 20 บาทก็อิ่มข้าวได้ ปิ้งข้าวจี่ ภาพวาดโบราณจาก ข้าวจี่ดำ ข้าวจี่ขาวนะคะ ปลาดุกนึ่ง ปลาดุก ปิ้งฮ้อนๆ เลย ปลานิลนะคะ ปลานิล ปลาดุก ปลาเผา หวาน ปิ้งตับก็มี กาดนะคะ โต้รุ่ง ข้าวเยอะแยะมากมายนะคะ แวะกันแวะมาอุดหนุนแม่ค้าเขาด้วยนะคะ ทั้งซื้อของขายแป้ง เยอะมากมาย ให้เลือกหา เลือกกิน เลือกช็อปนะคะ ขอบคุณที่รับชมนะคะ ฝากช่องรจนาพารีวิวตลาดแชนแนล ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยนะคะ มาจ้า มาร่วมเดินทางมาดูอาหารการกินกับน้องรถได้เลยนะคะ จะพาทุกคนมาซื้อกับข้าวกับปลา ตัวใหญ่ขนาด ปลาเผา เผาปลา กำลังเผาก็มี ขอบคุณที่รับชมจ้า ห่อหมกนะคะพี่น้อง ห่อหมก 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 หมกปลา หมก ปลานิลครับ ปลานิลนะคะ น่าทานมากเลยอ่ะ เหรอ หม่าล่าก็มีนะคะพี่น้อง นะคะ ปากหม้อเด้อพี่น้อง ปากหม้อ ก็เห็นหน้าแม่ค้า โอ้โห แม่ค้าคนสวย ขอบคุณที่รับชมนะคะ โต้รุ่งนะคะ ปากหม้อมีก๋วยเตี๋ยวหลอดด้วยนะคะ จ้า ฝากร้านได้เด้อ ค่ะ บ๊ายบายค่ะ ขอบคุณที่รับชมนะคะ เจอกันใหม่คลิปหน้าและคลิปต่อๆ ไปนะคะ ฝากคลิป